ห้อยเผือกวิถีอีสานเฮาครับ มื้อนี้อยู่บ้านอยู่ซองแล้วครับผม พักผ่อนวันหยุดครับผม หาวันหยุดเป็นของเจ้าของจักหน่อยครับผม ครับผม มื้อนี้เฮา มี มื้อนี้วันหยุดจ้า เฮามีเนื้อแล้วเนาะ จ้า เนื้อ โอ้โห เนื้อ อันนี้เนื้อ ให้มีมันอย่างดี เนื้อเสือจ้า เนื้อเสือ คันเห็นเนื้อเสือละ ก็ยายนงก็เลยอยากกินเนื้อดาดจ้า มื้อนี้สิเอาเนื้อดาด เนื้อดาด จ้า อันดับแรกเฮาต้องหมักก่อนแม่นบ่ หมักจักหน่อยจ้ะ มันค่อยแซ่บ จั่งได้รสชาติ หรือบางคนอาจสิบ่หมักก็ได้จ้ะ เพราะว่ากินกับ มีทั้งไข่หลังพร้อมตัวนี้ จ้ะ โอ้ย เนื้อนี่ก็งามเลย ไอ้นี่เป็นเนื้อไอชอนหรือเนื้อหยังนี่ ไส อ๋อ ไอ้นั่น นี่บ่ อันนี้เนื้อที่ยายนงเอาออกจากเนื้อเสือนี่แหละ คนละฝั่งจ้ะ อ๋อ มันอยู่คนละฝั่งกัน จ้ะ มื้อนี้มีทั้งตำหมากแตง ทั้งเนื้อดาด เนื้อดาด โอ้โห ต้มไข่ อันนายห้อยเอาไข่มาต้มให้ยายนงกินแบบเป็นไข่ห้างๆ แหม ไข่ห้าง ๆ ต้มแล้วดังปุ๊ๆ ยายนงเลยหนึ่งต่อเลย มื้อนี้สิจัดเต็มกันมื้อนี้ เหม็นกุบถีบ เข้าบ้านก็ถือว่าได้ อ่ะ หมักกัน หมักเลยครับ อันนี้ทาคุมิกับรสดีหน่อยหนึ่งแล้วจ้ะ ครับผม หมักให้มันเข้ากันจักหน่อย จ้ะ เอากรีดดาดแล้ว โอ้ ก็คือหลายแท้พ่อ เอาแต่เนื้อเสือนี่ก็พอแล้วเนาะ แม่นๆๆ จ้ะ ปานนี้ก็ยังเครื่องหม้อละ อ่ะ เกลือใส่ยังหรือแม่ เกลือบ่ใส่จ้ะ อ๋อ ยายนงสิใส่ทาคุมิแล้ว อ๋อ จ้ะ อ่ะ ผงนัวหน่อยเดียว โอเคครับผม เอา เดี๋ยวเฮาก็สิตำหมากแตงเนาะ จ้ะ แซ่บๆ ครับ กินตามภาษาบ้านๆ เฮานี่แหละครับผม จ้ะ อยู่บ้าน อยู่เฮือน อยู่ซานก็กินแบบนี้แหละครับผม กินเท่าที่มีนี่แหละจ้ะ ครับผม เพราะเฮามีเนื้อติดตู้เย็นไว้เรียบร้อยแล้ว มื้อเพิ่นก็บ่ได้ออกไปไสเด้ เพิ่นก็ว่าให้อยู่บ้านอยู่ซอง ก็เวลานั้นก็ไปแต่ร้านนะครับผม ไปแต่ร้านแล้วก็ ไปแต่ร้าน ออกตลาด ไปร้านแค่นั้นจ้ะ บ่ได้ไปไส คันมื้อใดหยุดเฮาก็เฮ็ดกินอยู่บ้านครับผม จ้ะ มื้อนี้ถือว่าเป็นวันหยุดก็เฮ็ดกินครับ แซ่บๆ นัวๆ ครับผม เอามื้อนี้ล่ะคัน เอา อยู่บ้านดอกจ้ะ บ่ได้อยู่ ไข่หลังก็เอาใส่นำนะคุณแม่ ฮะ ไข่หลังก็ลวกนำกันโลด เอาดาดนำกันเลย ดาดนำกันเลยบ่ เออ เอา อ่ะ มันก็เฉือนได้ไหมเนาะ เฉือนให้มันเข้าเครื่องแนวคุณแม่ อ่ะ เออ ละผ่า ผ่าบ่ โอ้ย ยายนงว่ามันหลายแล้วก็เลย นะ เอาไว้โลด หมักไว้ เฮาเฮ็ดอย่างอื่นก็ได้ตัว เอาจักครึ่งหนึ่งก็ได้ เออ เอาอีกวะ พอ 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 พ่อกระเทือนจงไว้ให้หยัง เอาโลด เอา ไหนๆ ก็ไหนๆ แล้ว เอาที่บางๆ อย่างนั้นมันค่อยเข้าเครื่อง บางที่ไหน อันนี้มันมีป่องขาว มันก็คือ มันมีเส้นขาวกั้นไว้ เฮาก็ไปเอาหม่องอื่นบ่ได้ ถิ่มแต่เส้นขาวมัน เส้นขาว ไข มันขาว เป็นไข ไขขาวมัน จ้ะ หมักกันแป๊บหนึ่ง จ้ะ เดี๋ยวตำบักแตงกันครับผม เออ เอาละครับผม แม่ตำบักแตง จ้ะ มื้อนี้ตำบักแตง ขอบคุณละฟัง เผ็ดเผ็ดแปะตายสักหน่อยสิ โอ้ย หลานน้อยก็ยุ่งเด้ เออ เพิ่นนี่ เออ มา ท่านผู้ชมครับผม มื้อนี้แซ่บๆ นัวๆ ตัว เนี่ย เนื้อดาดเนาะ ดาดแล้วตัว มันบ่ได้ย่าง โอ้โห มีแทงห้างพร้อมเด้อครับผม แทงห้างกับไข่อยู่บ้านนี่แหล้ว ผมบ่ได้ซื้อเขาเจ้าดอก มันพอดีมันเลี้ยงไก่แจ้ไว้เจ็ดแปดตัว เลี้ยงเป็นไก่เลี้ยงโตมันบ่ได้ เพราะว่ามันหลายโพดพื้นที่เฮาเนาะ นี่คือหอมแท้ เนื้อเสือนี่เวลาเฮาย่างมันก็สิหอมอยู่ แล้วเฮาดาดเอาครับผม เหนียวมีฮอดไข่หลังเนี่ย ไข่หลังของ มีหยังก็เอามาเฮ็ดครับผม ในตู้กับข้าวเฮาน่ะมี ตู้เย็นเฮามีหยังมา เฮ็ดกินครับผม ตามภาษาสองตายายสายโหด อยู่ทางบ้านก็บ่ติดลิขสิทธิ์หรอกครับผม เฮ็ดกินโลด อุ้ย สบายแท้เนาะมื้อนี้เนาะ ครับผม สบาย สบาย โต๊ะ มีโต๊ะ เก้าอี้นั่งเดี๋ยวบ่ อ๋อ มีโต๊ะกด เดี๋ยวน้องเกี่ยวน้ำปลามานำ เห็นอยู่นี่ จะอยู่ข้างล่าง เดี๋ยวค่ะ เห็นแล้ว ย่าง ย่าง แต่เนื้อเสือนี่บ่ต้องย่างสุกเลยครับผม เอาพอหอม แต่ไฟหลังก็สุกแล้วครับ ใส่ไฟ อันที่ใส่เตาแก๊สมันบ่แซ่บผม มันกระด้างไง ใส่ไฟธรรมชาติมันสินิ่มๆ แต่เฮากินกับตำบักแตงเลยบ่ แม่นบ่ จ้ะ เฮาบ่ได้ อันนี่บ่ บ่ต้องคนแจ่วจ้ะ บ่มีแจ่วขมเลย บ่ มื้อนี้เว้นจักมื้อเลยเถาะ อยู่ร้านก็กินแต่แจ่วขมแล้วครับ อยู่ร้านก็กินแต่แจ่วขม มาฮอดบ้านก็ยังสิกินแจ่วขมอยู่ เว้นจักมื้อ เว้นจักมื้อ กินกับตำบักแตงแซ่บๆ นี่นะ โอ้ย ลืมมะนาว โอ้ย โอ้ย เดี๋ยวเลย มีต้น เฮามีต้นเป็นของตนเองครับผม หน้าก็ปลูกพอได้กินอยู่ครับผม ต้นที่แรกก็ปลูกใส่กระถางครับ ปลูกไปปลูกมากระถางฮากมันลงดินก็เลยยาวเลยบาด เดี๋ยวล้างจักบาดกัน โอ้ย อู้ย กำลังพอดีเลย เดี๋ยวนี่เอาน้ำกัน ถือว่าเป็นการไลฟ์สดนะครับเนาะ แต่หากบ่ได้ตอบคอมเมนต์เด้อ เอาตอบคอมเมนต์ทีหลังเอา ตอนนี้ก็พูดไปเรื่อย กินข้าวนี่เลยบ่พ่อ ไปกินข้าวนี่ อุ้ย ตอนนี้มาส่งของ เอารสจัดไปมา เพราะมันบ่มีน้ำจิ้ม โอ้ รสจัด เอามาตำ มาตำนั่นสิให้ทั้งบ้านเพิ่นเบิ่งนั่นเนาะ เดี๋ยวอยู่ๆ ไปนี่ตำอยู่เว้ย ไปเย็นน้องกันเฮ็ดครกแตกตอนนี้ เสียอาย แตกด้วยสองอีกก็แย่แต่ละเฮ้ย นี่ ซื้อใหม่ เหลือใบสุดท้าย เย็นน้องมาปอกเปลือกเลย ตำบักแตง จะได้ลูกค้าปอกอยู่ ตำแบบบ้านๆ เฮาเลย จ้ะ คลาสสิก เอารสจัดๆ ไปเลย ไม่ค่อยเผ็ด มันสิแซ่บ เป็นไข่แดงยำ บางคนสิสับละเอียดเลย ก็แล้วแต่แถวไปแถว จ้ะ สำหรับอยู่ร้านกับลูกค้าเป็นใหญ่นะครับผม สั่งแบบใดสั่งแบบนั้นแม่นบ่ สั่งใช่ไหมครับ ตามที่คุณสั่ง เป็นรอ หอมทั้งเนื้อย่าง หอมทั้ง เนื้อดาด เนื้อดาด ดาดกระทะเอา ก่อนหน้าจะต้องเนื้อเสือลงก่อนเนาะ เนื้อเสือมันสุกแล้วน่ะ ยัน ทำหลายๆ ครกไว้หรอก ครกน้อย ก็บักแตงตำใหม่ๆ บักนาวใหม่ๆ นี่ โอ้โห หอมแต่เปลือกบักนาวเนาะ หอม มันได้กลิ่นของบักนาวเลย ปลาแดกข้นๆ แดงมันพอดีป่ะ ยอด เผ็ดนี่ เทใส่เลยบ่พ่อ เอาเทเลย เอาเทเลย โอ้ สีสันตำแกง เดี๋ยวพ่อเห็นแล้ว แล้วเขาก็ขึ้นนั่งกินน้ำตกไปเลยพ่อ ได้ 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 กินทั้งนั้นล่ะ จ้ะ อ้าว ได้เวลากินอีกแล้ว สวัสดีจ้า ฮอดเวลากินแล้วบัดนี้จ้ะ โอ้ย ย่าง สวัสดีครับ ย่างดาด ดาดย่างเนาะ ดาดกระทะ เปลี่ยนเมนูในมื้อนี้ โอ้โห ดาดคือนุ่มแท้พ่อ เฮาบ่ได้หมักโดนเด้ มันเนื้อเสือ มันเนื้อเสือ จ้ะ โอ้ นี่สิแล้ว เอา ไข่ห่างๆ ก็มีเด้มื้อนี้ นี่มื้อนี้มีฮอดไข่ห่างๆ พร้อม แต่ละของเขา ทางไผทางมัน หิวข้าว จ้ะ ท่านผู้ชม ก็ ย่างไปกินไป เออ ดาดไปกินไป คือว่านั่นล่ะ จ้ะ มื้อนี้อิสระเสรีมื้อนี้ กินตามสบายโลด เฮ็ดกินไปครับผม คันมื้อใดขายของทั้งเฮ็ดคลิปนี่ โอ้ย ยายนงฟ้าว อีลูกกูข่อยก็ยังบ่ทันอยู่ อันนี้ก็มันลูกกูข่อยคือเก่า ทำเวลาบ่ทันเด้ เวลาแค่ครึ่งชั่วโมง เฮาสัวสิมาเฮ็ดคลิป สัวสิได้นี่ ดีแต่ว่าเอาอาหารในร้านเฮ็ดเมนู มาพ่อ เอามาอีกตอนกันน่ะ เสือ เสือ อันมันเต็มไปโลด ยายนงสิได้นั่งซัดอย่างเดียว โอ้ย มันคือหอมอิหยังเป็นพิเศษแท้ โอ้ มันแข็งครับ สุดยอด สุดยอด พวกเสือลายรุ่นมัน ไป เอาทีละหน่อยก่อน หวาน เลียมือหวาน มาจ้ะมา อุ้ย เบิ่งแน่ล่ะ เบิ่ง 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 เต็มเขียงเลย มาจ้ะ แซ่บๆ นำกันมา ผักก็เต็มถาดคือเก่า อยู่ข้างบ้านเฮานี่ล่ะ ไปห่าง ๆ ผักกระโดน กินกับตำบักแตง เพิ่นว่า เออ เห็นแล้ว ตำบักแตงบ่ต้องปอกเปลือก แล้วก็บ่ต้องสับ เฮ็ดเป็นแว่นเป็นแว่นเลย ยอด พ่อคือบ่นั่งลงดี ๆ นั่นแล้ว กินอยู่ ย่างพร้อม กินไปนำ มันสิได้ใส่ซอสนะครับผม เพราะว่ามันจับบ่ได้ ตอนบักแตงมันเป็นขอลอกขอแหลไหม เอาซดน้ำเนาะ ลืม มื้อนี้บ่ได้กินข้าวกับหลาย ก็คือมาห่อตอนนี้ มันฮ้อนแฮงโพดบ่ บ่ โอ้ย พอดี พอดี ไข่หลังแซ่บเด้ เบิ่ง ไข่ห่าง ๆ กินกับน้ำแกงครับผม เลี้ยงไข่ อัน เลี้ยงไก่แจ้เก่งๆ เลี้ยงเขาบ่กล้าขายเป็นโต กินแต่อัน เป็นตัวโตอ่อน เข้าไปหามัน เห็นช่องอื่นเขาเจ้าได้กินไข่ลูกเป็ด ช่องน้าห้อยเผือก ได้กินไข่ลูกไก่ว่าซั่นว่า แซ่บดีเลย มันหอมเลย มัน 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 ไ คำหน่วยเลยจ้ะ ทั้งซ้อนทั้งตะเกียบเหรอ เอาจุ่มน้ำกันก็ได้ โอ้ หมาน้อยหวงสาวกัน ข้างหลัง โอ้ อันนี้แซ่บดีเว้ย ไข่หลัง ไข่หลัง เนื้อประกอบอ่อน บักกระถินอ่อนอยู่ทางไหนเนาะ บ่ โอ้ย มันบ่อ่อนหรอกแก อ่อนทั้งแก อันนี้อ่อนอยู่ เฮ็ดงานหากันแล้วครับผม เฮ็ดงานบ้าน 7 มื้อจังได้เฮ็ดเทื่อหนึ่ง บ่เป็นงานเบาๆ เลยงานบ้าน วันหยุดก็ป่าแน่ มันเฮ็ดนี่นะ กับเพื่อนไปอยู่ครับผม เดี๋ยวก็นอนเว็น ตามภาษาผู้เฒ่า มักนอนเว็น ครับ ขอบวง แซ่น้ำหมากแตง เปลือกบักนาวหอมห่วยๆ เลย ยายนงฝานใส่น้ำมันเลย มันสดมันเลยหอม หอมเลย ว้าว นาวพันธุ์โบราณ แม่น หวาน เอาแต่ว่ากินข้าวมันก็สิบ่แล้ว เนื้อเสือแดดดาดแบบนี้ก็หอมเนาะ นุ่มพร้อม นุ่มกว่าย่างอีก กระถินริมรั้ว โอ้ ไข่ลูกไก่ แดงบ่เรื่อยๆ ข่หลังนะ ไข่หางนี่มันเป็นตัวมันดีนะ มัน น้องข้างบ้านมันมักมัก ตัวนี้ยายนงนึ่งตั้งโดน โอ้ วางเลย วางเลย ก่อนโพด วางโลดพ่อ มันบ่เป็นหยัง ข้างเทิงนี่นะ วางข้างเทิงนี่ล่ะ ยันใหม่ เดี๋ยวตำบักแตงแบบนี้มันกรอบดี มันได้ของเน่า หอมของเน่า ลองเฮ็ดกินเบิ่งเด้อจ้ะ เนื้อเสือนี่เฮ็ดดาดกระทะแบบนี้นุ่มๆ สุดยอด มันตำบักแตง กรอบดีคัก คันตำกินเองก็ต้องมักตำแบบนี้ล่ะ มันกรอบดี โอ้ เปลือกบักนาว อยากกินหยังก็เฮ็ดกินเอาครับผม สุดยอด โอ้ สุดยอดครับผม อย่าลืมฝากกดไลค์กดแชร์นะครับเด้อ ครับผม กดติดตามให้นำแน่ ช่องน้อยๆ สองตายายสายโหดครับผม นายฮ้อยเผือก วิถีอีสานบ้านเฮาครับผม เข้าไปเบิ่งครับผม นายฮ้อยเผือก พิมพ์เข้าไปครับผม กดกระดิ่ง กดติดตามนะ ก็มีการอยู่การกินแบบง่ายๆ ครับ เมนูมื้อนี้ เนื้อเสือเฮ็ดแบบนี้สุดยอดอีหลีจ้ะ มันสินุ่ม ไข่หลังพร้อม จ้ะ อีกคำกัน ลูกไข่ลูกไก่ว่าซั่น ครับ ครับ นี่เรียบร้อย ไว้ครับ หน้าค่อยว่ากันใหม่ ครับผม จ้ะ สำหรับคลิปนี้ก็ไว้เท่านี้นะครับผม จ้ะ อยู่ดีมีแฮงกัน ทุกคน จ้ะ เด้อครับผม ครับ เก่าละจ้ะ ครับ สวัสดีจ้า ก็ฝากกดไลค์กดแชร์ให้เก่าละจ้ะ